เอ้ย ละยายฟังมา ยุ่งปะแล้วเนาะ ถืกแข้วสัมผัสเราติดตังบ้าน ละไผได้รู้ สิสงสารปล่อยแล้วออกจากแก้ว ละแนวว่าเขาหวังได้ หวังกินเลยจังอ้างบ่วง เขาหวังซิมจังเฮ็ดบ่วง เอามาหลอกดอกแซวลงยายฟังมา บ่อยากผูกกับไก่ตอนเป็นสาวสิ บ่เอามันเลยเป็นขันตุกจนป่านนี้นะ ละว่าแม่นดีเฮ็ดให้บ้าน เขาเอากันอยู่แตกตื่น ละทางกลุ่มเหนือแตกเปิดบึน ทางกลุ่มใต้ก็บ่เบา ละเอา คือเปิ้นเว้า บ่แม่นว่าสิเอาเลย ละไปบ่เคยอยากคิดต้องสิถูกตนจนตวนมวยนะ ละถืกคนซวยเจ้าสิแย่ เอาบ่เป็นสิเป็นเนา อย่าคิดว่าแต่สิเอา เอาความผิดผู้แล้วตี้ ชีวิตนี้บ่เจริญ ว่าแล้วจึงเรียกเอิ้นลูกสาวใหญ่คนที่สาม ก็เจ้าผู้โสภางามมาแต่งเตรียมผ้าถุงเป้ อันใดที่สิให้เตรียมไว้เฮ็ดให้พอ ลืมบ่ได้เลยเนาะ บังปลาแดกและเกลือนั้น ให้เตรียมไว้ยัดใส่ถุงมันดังหมดสู่ตู้บองนะ แล้วเฒ่าต้องมีเอ้ย ไปแล้วเฝ้าเต้าโค้งขึ้นกินยินยินสาร ก็อย่าจะไปโดนนาน โตโยหลังสิไปเกิด ละห่วงคนเธอผู้ไปขาละ ขายงัวควายนำบ้านเธอ ทุกข์ก็อยากได้เงิน มาจุนเจือใจใส่ ยามเจ็บไข้ได้ใส่ยา สิให้รวยกลางบ่รวยดอกนา คือมันเดินเมืองไกลละเข้าไปไทยเกิดมา ดอกมังมีดอกดีได้ ละแสนเหลือใจละตั้งคอยละ ยายทองมาได้นั่งจมนะ โธ่ พระอินทร์ด่าพระพรหมผู้ปานแดนผู้เกี่ยว คือบ่เหนียว ใส่ผู้นี้ดอกเด้หนอ ละสร้างหยังเด้ ชาติก่อนที่จังได้ถูกต้องระกำจำต้องมาให้คนถูกจนบ่มีแล้ว ละหัวใจแล้วหัวใจเศร้า เหงาทั้งในยามคิดนำ ละกำเอ้ยกำ กำ กำ กำแท้แท้ กำแล้วปาดบ่แผล เหลือใจหลาย เหลือใจแท้ เหลือใจหลายโพดค่อยนาย นายสิ้นสาตาสร้างเป็นนาย แม่นหาได้ก็บ่มี ได้แต่เพียงใส่หนี้ บ่มีเหลือเกินนี้ไปละมา อุกใจเด้น้อมานายสิ้นเจ้าของเด้ เหลือใจเด้ เหลือใจหาย เหลือใจเด้โพดค่อยนาย นายสิ้นสาตาสร้างเป็นนาย แม่นหาได้ก็บ่มี ได้แต่เพียงใส่หนี้ บ่มีเหลือเกินนี้ไปละมา อุกใจเด้น้อมานายสิ้นเจ้าของเด้ เหลือใจเด้เบิดคำเว้า ศาสตร์สาตาของเฮาบ่คือบ้านของเพิ่นนี่ ทุกข์คักคัก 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 ทุกข์ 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 ทุกข์คักคัก ทุกข์อีหลี เฮ็ดจั่งใดล่ะพี่น้อง อดลองเว้าเบิ่งกะดู ละในตอนนี้ เพราะว่าแล้วสิลงบาทพระคาถา จับเอาไปแล้วเลยมาว่า นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต ตั้งนะโมฮอดสี่เที่ยแม่ใหญ่ ฮ้ายขวดหนี ฮ้ายขวดหนี ดีขวดเขา ดีขวดเขา ขวัญเจ้าไปอยู่ไส ให้มาสามื้อนี้วันนี้ ละขวัญเจ้าไปอยู่เทิงภู ให้มาสามื้อนี้วันนี้ ละขวัญเจ้าไปเสียหญ้ามอน ให้มาสามื้อนี้วันนี้ ผู้ใดเอิ้นผัว ผู้ใดเอิ้นขวัญผัวซอยข่อย ซื้อเลขงวดสิมาให้ถืก ผู้ใดบ่เอิ้น ซื้อตัวใดให้หลุยปุดหลุยปุด ว่ามาเด้อขวัญเอ้ย เอิ้นแต่นี่ไม่ไง ละว่ามาเด้อขวัญเอ้ย ขวัญเจ้าไปอยู่กำอยู่แก่ได้มาสามื้อนี้วันนี้ ว่ามาเด้อขวัญเอ้ย มาเด้อขวัญเอ้ย แม่ออกบ้านเสาเล่าสิถืกเลขงวดสิมา 741 ผู้ใดบ่เอิ้นจ้างแม่มันจะถืกได้ไม่ได้รู้ ละในตอนนี้ว่าแล้ว เลี้ยวเลี้ยวดูผัว วกพ่อค้า ต้อนสัตว์สิ่งงัวควาย ผูกใส่เกวียนแล้วเดินเลาะ ย่างลงทางใดพุ้นละ สาธุเด้อ ละขอให้บุญหนุนเกื้อ ละนำสู่ได้อยู่ส่ง ให้สำเร็จตามประสงค์ เจตจำนง ทุกทุกท่าน บุญให้คำนะ ดอกซอยสู่นั่นละนาง พองมันเอ้ย นอละ อันพ่อมันเอ้ย อันเบิ่งทางนี้หน่อยที่จ๊ะ ที่รัก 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 เหรอจ๊ะ ยกมือ ยกมือขึ้นบายบาย อย่ายกขึ้นหลาย อ้ายเหม็นขี้เต่า เต่า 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 งอย เต่างอย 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 อันเต่าเอ้ย โชคดีเด้อพ่อสูเด้อ ไปค้าขายหงายมือ ให้ค้ำให้คูณ ให้ได้ 2 ล้าน 3 ล้าน สมความมุ่งมั่นปรารถนาเด้อพ่อสูเด้อ อันพ่อสู รักนะจุ๊บจุ๊บ เด็กโง่ ตายละแม่ใหญ่ จักสิโชคหรือจักสิซวยเด้อ เมียข่อย บัดสิไปคือจังว่ารักนะเด็กโง่จุ๊บจุ๊บ ผัดว่า เฮ็ดปานเด็กน้อยเฒ่านี่ก็ได้ โชคดีเด้อพ่อสูเด้อ แล้วอย่าลืมเด้อ เข้าพรรษาพ้อกันนะที่รัก นี่เฒ่าทองมีได้ยินเสียงเมียเอิ้น ก็ฮ้องส่องมาตามหลัง น้ำตาพังรินตก ทั้งซื่นใจกับปานนั้น แต้วกันจนปานนี้ 30 ปีได้ข้ามล่วง เวียงการงานทั้งปวง เมียเป็นคน ยาย สวยส่วน เอา บ่มีนิ่งก็อยู่ซื่อ เว้ากะเว้าสาเท่าไว้ บ่เคยว่าสิผิดเถียง ตั้งแต่มาเยี่ยมก่อน จนมาถึงบัดนี้ ถือว่าดีดียิ่ง ดี ดีคักแน่ เก็บเอาหมดๆ เลยนั่นน่ะ ว่าดีแท้แท้ คันดียิ่งกว่าสิ่งใด ถึงสิทุกข์ยากไร้ แต่เมีย นั่นล่ะในมัน นั่นในมันเด้อ ทรัพย์ เอานี่ สวรรค์ประทานพร นั่นล่ะในมันน่ะนะ เอาไปด่าลูก เอาเหลือล้วนเท่า คำนี้ได้บ่หม่นเที่ยวทางไปตามว่า เอาไปลวกน้ำเด้อ เอา เขาพังเฮยสองสามล้าน ชัยภูมิบ่อนนั้นได้เที่ยวหา ปัวสุขของ คาราวานพวกนายห้อยก็เลยได้ไปป่องสองตาโนด ลำพะยางจนว่าถึงลำส้มทีแทบสิตายวายขาด 20 บาททั้งโซนทั้งเซ หนทางเที่ยวเฮงตายาก พวกแกไว้เยอะๆ สิ ก็บอกว่าแก ก็มากนี้ ถึงมาสอบเท่าทองนี้ เดินทางโลลามหลวงจนกระทั่ง เอานี่มา ถึงที่หมาย อันนั้นมันตกเห็นบ่ได้ มันตก ในหนึ่งนั้นเท่าทองนี้ เห็นบ่ พวกได้ไปถึงไทย เบิ่งมือคนได้ไหมเนาะ ต่างจนไปฮอดเมืองลาว เบิ่งมือคนได้ไหมเนาะ บ่ใส่ข้างหมู่นายห้อยก็มากมี ไม่ใช่ ไม่ใช่ เออ นั่นแหละ คาราวานพวกนายห้อยแวะพักนี่ กอกสะลวงบ้านจันทร์ไห้พัฒนา มีคุ้มก็เดินสายสระบุรีเป็นที่ยังแก่งคอยพี่เป็นบ่อนเซา ใส่มันไปนี่น่ะ ใส่มันไปนี่น่ะ นั่นน่ะ สระบุรีนี่ละเจ้าเป็นเขตแดนเมือง ตอนไปต้องใครหมดทีเดียว จังค่อยคืนเมือเมืองบ้าน คาราวานไข่ข้าของงัวควายเป็นหมู่ หมู่น้อยหนึ่งนั้น พวกคนไทยก็มาดู เอ เอาเงินมาจับจ่ายใส่ คันหาเสื้อแม่นหมู่คู่ เอาไปลวกเด้อ เอาไปลวกก่อน จับสองมือ เฒ่าทองมีแทบลุกยอมมา เฒ่าปานเดินมาถาม ควายตัวงามเขานี่ สิดอนแดงเท่าใดนี่ มีเศรษฐีมาถามเสื้อ ปองราคามาให้แนมเพิ่น อยากได้แท้ๆ ตอนนี้สิว่าได้ เก็บดี ๆ เอาเท่าใดเพิ่นสิให้ ว่าตั้งแต่เจ้าขาย ว่าเท่าใดว่ามาเลย เพิ่นสิเถยอย่างเต็มที่ เฒ่าทองมีจึงได้ปองราคาให้ 200,000 ปลายบ่หวาดหวั่น เอาแต่เพียงส่ำนั้น ขายไปหั่นแล้วแต่เถิง ยายเอานี่ให้มา สบหัวใจแล้วละเด้อ พวกขายง่ายกำไรงาม ควายต่อหางราคาแพง เงินเถิกตาเศรษฐีท่าน คิดเห็นดี คิดเห็นคำที่เมียตา ไหวพรชัยน้องแถม คนละผักเด้อ อันนี้คนละผัก ใจเจ็บจำนองตัวประกันกิ่งแล้ว หาหม่องแป้วกะบ่มี ยายออกมาเอ้ย เป็นเศรษฐีละเทื่อนี้ สิมีมันสมใจไหม ขายไว้เพียงตัวเดียวได้เงิน 290,000 รวมสองตัวตามเพิ่นเว้า ตกไป 540,000 เพิ่นอยากได้อีหลี ฮอดบ่ตีนทอก้อย สมใจข้อยละแม่มัน เอาไม้ขึ้นมา เอาไม้ขึ้นมา เอาไว้ตัวนี้ก็ได้ เอาไว้ตัวนี้ เพิ่นสิเอาไปทำพาน ขายเท่าใดก็บ่เว้า คันเอาแน่นอนจริงจัง ทั้งงัวควายรวมเป็นเจ็ด ได้เงินก็เป็นล้าน ขาดแต่เพียง 150,000 ปองราคา เอาไว้ข้างล่าง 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 ให้เพิ่นพวกที่เขากล่าวเอิ้นว่านายฮ้อยติดต่อคุณ เฒ่าทองมีก็จึงได้ดอกล่วงพ้นจากเขตถิ่นดินทางไทย เดินทางไวขึ้นกลับสู่สถานกับเมืองบ้านนี้ สุขสามล้าน ตีตรงนี้ได้ไหม ตีตรงนี้ ยามได้เห็นดอกเมียงมีความอวยพรเจ้าเป็นกิ่งหังนี้แล้วละเจ้า เฒ่ายายเอ้ย อย่างความเหงา อยู่ต่อมาก็เลยเศร้า เฒ่าทองมีได้เจ็บป่วย กุ้งสิถึงละข้าวสวย หาบ่ได้กะบ้องเฟือน นับวันเมื่อยสองเศร้า ห่วย อย่าอยู่เด้อ ย่านได้เคินมาเมืองเขาบ้านเก่า เอิ้นคนจ่ายาย ทองมาเมียเพง เป็นห่วงดี บ้านข่อยมวย ย่านเจ้าสวย จนตายเมียนเฮือนแหลกนั้น มื้อนี้เรียนที่ชัยภูมิ อำเภอบ้านแท่น งานที่สอง ให้เจ้าเบิ่ง ลาเมื่อย ให้เจ้าดูอย่าฝ่าปั่นแทน แท้นั้นเก็บไว้จนกว่าตาย มันสิเป็นบ่อนใดประกันว่าโลกสิแยง ผู้ใดแพง ผู้ใดห่าง บ่เจ็บป่วยไข้มันสิสวด แม่นซอยสูง ผู้ใดดูผู้นั้นได้ดอกเกินกว่าคนทั้งหลาย ผู้ใดใจรู้เรื่องอย่างให้มันดอกเพียงปล่อย มันสิว่าปันให้หน่อยก็ตาม เอามาเลย เอามาไว้เลยเนี่ย เอามาไว้เลย บุญ เจ้าบ่ต้องไปสวนกับคำคุณสิเว้าเพิ่น ทั้งควรอ้างสร้างแนบมัน ว่าแล้วหาลาน้องใจสั่นเตียนเมืองเรื่องเย็นลางลางกะยานุนเนื้อ เย็นจ้อยเป่าแต่ลุงนะ บุญเอ้ย บุญเอ้ย บุญ บุญบ่สมเงินล้านแม่นหา บ่ได้หมายจำไว้เด้อ คนทั้งหลายอย่าหวงแหนเด้อหมู่เจ้า อันของเขากะหมู่เงิน คือบ่รู้ เชิญให้มาทำสร้างแปลงหนทางดอกเดียวไต บาดเดียวไตไปยืนยันบุญที่สร้างแล้ว ลุกขึ้นรถเปียง ลุกขึ้น แก้วให้หมู่เฮานะ คิดเบิ่งเด้อ ตั้งแต่องค์พุทธเจ้ากว่าสิเราเป็นพุทธสอทำทานบารมี ก็มากมีดอกดีได้ สี่อสงไขยกำไรแสนมหากาพลนา องค์สาม มาเพิ่นสั่งกองสะสมมาจนมากพอ จังค่อยเป็นพลทาเจ้าให้เฮาไหว้อยู่ มันใช้ได้อยู่ดิ เออ ค่อยๆ แกะ ถ้าไม่มีคนก็แกะไปเลย เอาละน้อง ขอยุติบอนบาน หันให้มวลละเอียดดีเท่าทองมี ในเบิดลมมาสั่งไผดอกของน้อย ฟังเสียงวายดอกวายอื่นยาย ฟังมาเรียกหาลูกพ่อ สู่เบิดแล้วละนางละนางเอ๋ย เจ้าอยู่ใสนั่นดอกนา สันทา แยกออก แยกออก น้อง ใจเอ้ยใจ ลาเร็วๆ ซอยแม่แน่ลา ซอยแม่แน่ ใจเอ้ยใจ เร็วๆ เร็วๆ มาเบิ่งแม่สูตายแล้วล่ะ มาเบิ่งแม่สูตายแล้ว เร็วๆ เร็วๆ ฮ้องได้ยินเสียงแม่เอิ้น ตื่นมากำฟ้าวแล่นกำลังปาดผักแป้น น้ำตาย้อยกะยาวไหล หมุนทุ่มกันเนี่ย เอาลงหลายโพด ยินเสียงแม่นั้นฮ้องไห้ ยายฮ้องมังผู้เป็นแม่ละพ่อ สูตายแล้วคักแน่ ไป ฟ้าวมาเบิ่งแน่ตอนลา อย่าคาตั้งต่อแต่งาน เอาทุ่มขึ้นอีก โอ้ย พ่อเอิ้น เจ้าสังอาดอกยุสัน บ่ทันว่าสิเกิดโดน คนเอ่ยคนเมืองมนุษย์ มาตั้งกันเอาเหลือขาย คนผู้อยากให้ตาย คือบ่เห็นดอกตายเมียน เสียงตีเตือน หังปล่อยดาสร้างบ่ตายดอกซ้ำสา เสียงคนนะอยู่ซุมื้อ คือเยินมันละหมู่เขา นี่ละเนาะโบราณเพิ่นว่าเว้า ให้เฮาอ่านเนาะต้องตึกนึกดีๆ ก็คือคำละดังคนโบราณเว้า เพิ่นว่าผู้ดีตายเสมอหน้า ผู้หน้าหลังปัดยังอยู่ น้ำตาไหลดอกฟังคู่ ได้อาบลุงตุ้งสองแก้ม แนมดูหลังอีพ่อครู ตัวลูกเอ้ย เจ้าผู้ผัวมากกว่า ไผบ่มีวันมา แม่นของทาละก็ได้เป่า พ่อเอ้ย สองมือแลง จอบมือเจ้าละตนเจ้าก็บ่มา แม่นอยากพบพ่อหน้า บ่มีหวัง สิจือหินเป็นกับตายคนละทางห่างกัน นกตายเมียน กินอยู่ ย่างลงเครื่องไปหาเอิ้น ไปเตือนเอาซุมเฒ่าแก่ มีอยู่ ไปเบิ่งพ่อของข้อยแน่ ลาวได้มุดมอดเมียน กันตายแต่แน่ละที ว่า โอ้ โอ้ พ่อจ๋า พ่อที่รัก มาพลัดพรากจากลูกไปแล้วหนอ คิดขึ้นมา น้ำตาก็เคียคอน จากแล้วหนอ ไปลาลับไม่กลับมา มาเด้อเฒ่าเด้อ มาแล้วก็ค่อย โอ้ย มากินข้าวนำลูกนำเต้า อะไรน้ำของความบุญน้ำตาไหลอยู่จนอะไรเจ้าอีกพ่อกู เจ้านั่นล่ะมานี่ พอละนางเอ้ย เขียนชื่อแม่ออกมานั่งฟังเทศน์ได้เนี่ย ชื่อเล่นแม่ออกมานั่งฟังเทศน์ น้ำตั้งแต่มื้อนี้ บ่มีมาได้จือเห็นเป็นกับตาย คนละทางกันห่างกัน รู้ไป แล้ว มาเด้อเฒ่าเด้อ มาเอาบุญนำลูกนำเต้าเด้อ เบิดคู่แนว เบิดทุกด้าน เบิดทุกทาง เบิดทุกทาง แม่นสิอื่นกะบ่มา แม่นสิจางกะบ่เว้า ละตนเจ้าบ่เต้าคืน สาธุเด้อ ขอให้ดวงวิญญาณเจ้า ตนพ่อจงไปดีแดนสุขี วิมานทอง กองแก้วสวรรค์บุญ ขอให้บุญที่ทำแล้ว ซื่อแม่หยัง เป็นแล้วกะเหนียว แม่เก็บทอง แม่เก็บท อง ขึ้นสวรรค์ ดื้อของน้อง ให้แทนจอง สู่วิมานนั่นดอกนา อีพ่อเอ้ย โอ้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  บัดนี้นะ หอมดอกจิกละมา คิดฮอดดอกความหลัง ดอกเดโน กะจั่งว่าหอมดอกหังละมา คิดฮอดละความเก่า กะจั่งแม่นหอมดอกหังเขา คือสิเฒ่าแม่นบ่เป็น ละความฮักแพงกะดังเช่น เวรคืนผ่านบ่ได้ปะ ห่วงสามี ผู้ตายปะจากไปดอกไกลแล้ว ละพ่อเฒ่าเอ้ย กำใดเด้ มาแล่นต้อง สองคนเฮาจึงต้องพราก จำใจจากเป้าวันเจ้า มาดูมองได้มือมือ น้ำตาไหลให้สะเอิด แค้นเหลือเกินตังคมไฟ แล้วแต่ไผสิมองเห็น บ่เสียงคำดอกยังแหวง มาดูในมันอิดลา ห่วงกายมัน หลอนจากไปจังสิ หรือดีค่อยแม่นห่วงตอน คิดขึ้นมาแล้วกะเศร้า เอาอ้างเยอะได้โอ้ คันแม่นมื้อเว็นได้กินตำบักหุ่งมันเสียงดีกว่านี้เด้อีแม่ คันว่าสิมาเพลงนำหมู่เจ้าอยู่ คันมาบ่ทัน ละในตอนนี้ ยามดวงฤดีของเมียอ้าย มันคมไปทั้งให้หำ ยามอวนคิดดอกถึงคำ เคยสัญญาแต่ก่อนกี่ ฤดีข่อยแห่งหวังเอา ละในตอนนี้ ถึงฤดูยามดำเข้า ฤดูหนาวมีเจ้าห่ม ยามหนาวลมมาพัดปอง สองเฮานี่ได้ห่วมเงียง บัดนี้น้อสร้างสิมาหายเกลี้ยง แปลนไม้ลายบ่เหลือหลอ เพราะ ลงดวงสมรหลอนจะไปมาใจโกมละ ละกำยังดีมาแลนตุ่มคุ้มเอาเฉยจากเดิม กำใดเด็ดแต่ก่อนกี่มานำเกี่ยวดอกเกี่ยวปาน ว่าแม่นได้อยู่สันสวรรค์ป่าวิมานแม่น ว่าแม่นแทนประทานพรตอนที่มีดอกจนจอละ ละสุขหัวใจตกแรงเศร้า ตอนเนาน้ำดอกดอมพี่ดองชีวิตกะลดลงดอกนี้เจ้า ไปดีเด้อ เด้อ เด้อเจ้า ไปนั่งอยู่สรวงสวรรค์สู่วิมาน ดอกเทียมทิพย์เป็นหมู่เทวดาบุญ ขอให้บุญได้หนุนสู่ ได้นำสู่ ได้ยกสูงขึ้นสวรรค์เด้อ องค์นงเราไปนา อย่าห่วงหลังแล้วละนาง พอมา โอ้ย น้อง ขอบคุณครับ ซื้อหยัง ผู้ฟังเอ่ย ซื้อพ่อยัง ขอให้อดอดไว้ อดฟังไปสิฮู้เรื่อง อดสาฟังให้ต่อเนื่อง สิเห็นแท้ดอกปองแป้ว ตกกระเทินว่าได้นั่งฟังแล้ว อย่าฟ้าวอวยคืนหันมาฟังกันบัดแบ่งเงิน สิเป็นไปแบบใดแน่ ไผบ่ดี ไผขี้ร้าย ไผออกลายให้คอยเบิ่ง ฟังเรื่องราวให้มันถึง จนว่าสุดเขตเรื่อง สิเจอพ้อแม่นแน่นอน ตังสุตวา เอกัสมะยัง ครั้งอยู่มา ณ วันหนึ่ง ตังสุตวา เอติวสัง ครั้งอยู่มา ณ วันหนึ่ง หลังจากงานฌาปนกิจเสร็จสิ้นเรียบร้อยแล้ว อยู่ต่อมา ได้เจรจาแบ่งมูล จะเป็นบุญหรือเป็นกรรมที่ทำไม่รู้ได้ การแบ่งมูลไม่ถูกใจลูกสาวคนโต จึงโมโหและโกธาด่ามารดาและพี่น้อง ไม่ใยดีจะเหลียวมองผู้มารดา แค้นอุราเพราะเงินฌาปนกิจ ไม่คาดคิดว่าจะเป็นเช่นนั้น คนที่ส่งคือลูกสาวผู้คนปลาย ส่วนคนใหญ่ไม่ส่งเสียสักอันเลย พ่อใหญ่แม่ใหญ่เอ้ย มาฮอดบ้องนี้แล้วเด้ บัดทีนี้ฮอดครึ่งแล้ว บัดทีนี้แม่ใหญ่ มื้อรับเงินฌาปนกิจ เกือบ 3-4 ล้านแม่ใหญ่ ลูกสาวผู้กกผู้ขาบ่ได้รับหยังจักบาทแม่ใหญ่เอ้ย เอื้อยอ้ายน้องนุ่ง เจ็ด แปด เก้าคน 10 คนได้รับผู้ละแสน 2 แสน ผู้ละ 3 แสน 4 แสนแม่ใหญ่ มีผู้เดียวคือนางสมใจบ่ได้รับ นางสิเห็นตังทาง ทางเส้นดอกตังใด นางสิเครียดให้แม่ สิผูกใจเจ็บบ่ เลี้ยงพ่อให้ตายคาเข่าเน่าคาขา เป็นผู้เลี้ยงแท้ๆ ออกมาขายกับซอยพญาก่อนสดลูกโอเบิ่งกันนะ เพิ่นครูบาแก้วเจริญ ให้ญาติโยมคุณพ่อคุณแม่บ้านเสาเหล่าได้ลุกโยโซ่เขาได้มีท่าน มันสิเห็นตังทาง ทางเส้นดอกตังใด มันสิเป็นคือจังลูกกัน พ่อใหญ่ใส่บ่ ว่าเบิ่งก็ดู หลวงพ่อ หลวงพี่ หลวงน้า หลวงเตน หลวงเณร หลวงโต เป็นคือผู้ใดก็อย่าเป็นเถาะ ให้เป็นคือจังแม่ออกบ้านเสาเหล่านี่ซะ ไปฟังเทศน์ได้ฮอดผักไปลวก บ่ธรรมดา ได้ฮอดมันแก้ว นึกว่ามันไปย่างตลาดแลงที่สนุก ผักกะเน้นน้อยปลูกได้อีแม่ บ่แม่นธรรมดาเด้ผู้ข้า กระเทินให้คือบ่ซื้อลูกชิ้นมาแจกคนโลด จังคือไปตลาดแลงนะ ว่านี้ตอนนี้ นิทานธรรมกำลังแรงละมา ตัวเก่งกำลังแล่นเปิดเผยแผนให้รับรู้ ครูบาแก้วความเล็งก่อน ของบ่ดังฮือย้อนขาดคอน เส สิตีต่อย บ่มีเสียงและเคียง บ่มีสามขา แม่นผู้ใดนั้นพาเว้า กินแล้วเมาจั่งค่อยเอิ้นดอกว่าเหล้า ผักกาดเดาต้องสมเฟือนละ มีมื้อจั่งมีเดือน คนไทเฮือนต้องหยิบยื่นไม้ตีให้ดอกต่อกัน แต่ว่าข้อยน้อนี่นะละ ขาดผู้ยืนไม้ตีจิตเปียก ดังคนบ่มีมิตร ได้อยู่เดียวดอกนอนเดียว ไผบ่เหลียวเห็นหน้า ข้อยสำมางตัวละแม่น บ่แม่นข้อยนั้นก็แค่ แต่มันเป็นดอกจั่งตี หรือเถียงตีว่าบ่จริง ข้อยยังว่าคือแม่ใหญ่ลูกสาวมันสิเครียด แม่นางเอ้ย เจ้านั้นฮักลูกเพียง ฮักลูกเพียง น้องเอนเอียงตามต่อเฟืองถึงลมปานกะอ่อนโอนลงแจกปืน เจ้าบ่มืนตาดูบ้าง เจ้าบ่เห็นดอกสันบ่ มื้อเผาศพกะตนพ่อ เงินสมลม ธ.ก.ส. อีกไอ้อีก 490,000 เขาเอาให้แก่ผู้ใด ว่าแล้วลูกสาวผู้ข้ามันเครียดเรื่องเงินอีหลีบัดนี้ แม่เอ้ย เงินฌาปนกิจ ผู้ใหญ่บ้านเพิ่นมอบให้ละ สามหมู่เกือบ 200,000 ไผจะแล่นแล่นไปรับ เจ้าก็เห็นอยู่ตี้นอ เงินสงเคราะห์ของตำบลได้ตั้งแปดดอก 15,000 ไผละนาไปรับต่อ เจ้าก็เห็นอยู่ตี้นอ เมียนมืนตาเบิ่งอยู่บ่ ผู้ใดนอมารับไป เห็น เป็นหยังแม่สิบ่เห็นเนาะลูกหลาเอ้ย เงินส่วนนั้นล่ะเจ้าได้บายกะหรือไม่ล่ะ แม่ละผู้ใดเป็นคนแบ่ง แม่นไปเด้ผู้กำแบ่งตนเจ้า ลูกแก่ใจ ลูกเป็นหยังแม่สิ แม่เอ้ย คือบ่บอกเขาแบ่งให้ละ ปันให้นำจักหน่อยแน่ ค่าเลี้ยงพ่อ ค่าเลี้ยงแม่ เลยบ่มีดอกทอกคอย เออ ตนคอยบ่แม่นผู้ เอา อย่าว่าไปจังซั่นก็ลูก ลูกเป็นลูกแม่ฮักทุกคนนั่นล่ะ แม่เอ้ย ข้อยนี่อุกยังยืนลนแน่นอ่างในดี ข้อยบ่มีคนเลย เมื่อใดน้องจังเคยดี ตายแล้ว แม่ใหญ่ลูกสาวคงไปเครียดไปก่อนเรื่องเงินไปบัดนี้ ความเป็นจริงต้องแบ่งข้อยละปันให้น้องจักหน่อยแน่ เพิ่นส่วนนั้นละแม่ น่าจะแบ่งให้ข้อยบ้าง พอได้กระซื่นใจ คักละเด้อ แม่ใหญ่เล็ก แม่ใหญ่ตา แม่ใหญ่บู แม่ใหญ่สง่า แม่ใหญ่ลำ แม่เอ้ย เลี้ยงพ่อแม่โพดยากหาย น่าสิคิดดอกเห็นคุณ เว้ามาแล้วข้อยโลดสูน ข้าคนฮอดบ่มีดอกบ่น้อย เป็นน้ำตายอยู่นำข้อยละ คอยเลี้ยงดูดอกเพียงพาม ถึงยามเก่าฮอดยามค่ำ หาข้าวแลงแกงหม้อ คันย่อให้กับป้อนถึง ยามหัวแลง ก่อนหมู่เจ้าสิทอดสะเดิง ข้อยก็แล่นไปหาหมอน ฟูกปูนอนรองรับ บ่ให้หลังได้จูบพื้น จามกลางคืนก่อนสิเข้าละในบ่อนนอน ข้อยปูแผ่น บ่ให้หลังได้จูบแผ่น เอาแพรผ้ามารัดรอง บ่เถียง แม่เอ๋ย พวกพี่ๆ น้องๆ เขาได้แต่งคือข้อยไหม บ่เห็นใจข้อยเลยเด้อ โอ้ อยู่นำจนว่าเอ้ย มวย อย่าเว้าคักหลายลูกหลานเอ้ย อย่าเว้าคักหลายก็ ลูกสาวสวย ลูกชายโก้ ลูกชายโทน โอ้น ผู้ใหญ่ ลูกชายกลาง ลูกสาวปลายละ คือบ่เห็นไผมาเลี้ยงตนเจ้าแม้แต่ผู้ โอ้ อย่าว่าจังซั่น อย่าว่าจังซั่นเด้อลูก แม่เอ๋ย ฮอดยามใดแต่จนจน คนกะว่าแต่เขาดีมาเผาผีเพื่อเอาเงิน แม่นผู้ใดกระทำได้ ลูกเจ้าเป็นบ่แม่ยายบุญศรี แม่ยายทองดี แม่ยายคำมูล เป็นบ่ เอาเงินไปจนหมดเกลี้ยง บ่เหลือเพียงแม้แต่น้อย แม้แต่น้อย เมียเขาผีเกี่ยงไม่ลอย เอาไปเบิดทุกบาทเบี้ย บ่เหลือไว้ดอกกี่จื้อ ครับ บ่แม่นยาเฮา มีสวัสดิ์ แม่ละเอ้ย เว้ากะเว้าสะเถาะนา คุณพ่อแม่ละกะยังมีดี บ่ดีกะมีคุณ ย้อนว่าถือเป็นปมฟ้า เลี้ยงลูกมาบุญคุณลูน คุณนั้นหลายเอาเหลือดี ฝากขึ้นมาถามหาตั้งแต่นี้ คุณเขาข้านำลู ก มันจะเป็นหน้าที่ของพ่อของแม่สิถามหาตัวลูก ถามหาสแต็ก แน่ เว้าม่วนๆ แน่ เป็นผู้หญิงผู้หญิงนั่นน่ะ คุณเขาอยากม่วนไปหน้าฮ้านหมอลำ บ่แม่นม่วนแนวนั้น มาชวนมาอยู่นำข้อย เอา เว้าสิหมายความว่าจังใด แม่เอ้ย มันบ่สมดอกข้อยว่า มันบ่ควรดอกข้อยว่า แนวเลี้ยงแม่ แนวเลี้ยงพ่อบ่มีค่า แนวทำคุณมันบ่ขึ้น ก็ตามที่แต่สิไป อยากไปไสให้ไปแม่ละ เชิญตุนแม่ ลงเฮือนนี่ไปอยู่นำผู้เขาดี ข้อยนั่นน้องจนใจเลี้ยง เจ้าเอ็นเอียงบ่คงมั่น สายสัมพันธ์เจ้าหากเพียง เลี้ยงบ่ไหวดอกจริงๆ ไปอยู่นำอีลูกหลานคุณนาเจ้า อย่าอยู่เลย นี่ละ คำแก้วมุสา แม่เอ้ย หมู่เจ้านี่เลี้ยงลูกเลี้ยงเต้ามา ว่ามีบุญคุณค่าล้นแม่นบ่อีแม่ แม่น โบราณเพิ่นก็ว่าเลี้ยงซ้างเฒ่าขายงายังได้ค่า เปรียบใส่ซุมบุตรา เลี้ยงพ่อแม่บัดแก่เฒ่า คุณล้นดอกค่าสูงแม่นบ่อีแม่ แม่น บัดข่อยเลี้ยงพ่อเลี้ยงแม่ให้ตายคาเข่าเน่าคาขาอยู่ไสละ บุญคุณคือบ่มีอีแม่ ช้างเฒ่าของหมู่เจ้าคือบ่มีงา หล่าเอ้ย แม่นหยังแม่ มูลของพ่อ 11 ไร่ เดี๋ยวนี้เป็นของผู้ใด เอ้า เจ้าโอนให้ไผซั่นแม่ เอ้า ก็โอนให้เจ้าบ่แม่นติ เนี่ย โอนให้ข่อยก็สิเป็นของข่อยตั๊ว ถามหาสแต็กจั่งซั่นน่ะ แล้วมูลของแม่เด้ โอนให้ไผซั่น ก็โอนให้เจ้าบ่แม่นติ เออ โอนให้ข่อยก็เป็นของข่อยตั๊ว ก็เป็นของแบ้มันก็โพดแล้วล่ะแม่ แล้วเฮือนเด้เป็นของไผ ข่อยนี่ล่ะ แล้วหยังเจ้าบ่ได้งานำแม่เด้ อันนั้นบ่แม่นงานั่นน่ะ บ่แม่นงาติ อันนั้นมันดูก อันนั้นกระดูกกระเดี่ยวของพ่อแม่ที่ไฮ่นาฝาต่างนั่นแม่ คันขายไฮ่นามูลมั่งมรดกกิน เขาว่าขายดูกพ่อแม่ตั๊ว เขาบ่ได้ว่าขายงาเด้อล่ะแม่ เออ งานั่นคือเงิน งอเอิ้นเงิน งออางา เออ อยู่ไสล่ะ แน่ เงินน่ะแม่ เงินอยู่ไสล่ะนี่นี่ เอาเงินฌาปนกิจนั่นเด้ เอา เงินฌาปนกิจ 3-4 ล้าน ผู้ตัวผู้ลางคนก็ได้ อันนั้นมันเป็นส่วนต่างของน้อง น้องเขาเข้า เจ้าได้เข้านำเขา ว่าคันเจ้าสิมาถามแม่ เอ้า เจ้าสิมาถามข่อยจั่งใด เจ้าเป็นหัวหน้าครอบครัวบ่แม่นติแม่ เอ้า แม่เป็นหัวหน้าครอบครัวอยู่ แต่ว่าหมู่เจ้าเป็นเลี้ยงแม่ เงินคำกำแก้วก็ยังหมู่เจ้าบ่แม่นว่า มันอยู่นำเจ้านั่นตั๊ว ก็ตื่นหมดว่าแต่นี้ หามาสุกี้สุกี้ กูกำลังสิกินขนมเส้นไปอาดาดเลย บอกบ่กินเลย บ่กินเลย ข่อยบ่ทันได้นับซ้ำตั๊ว ย่างบ่ทันได้เข้าฮอดหน้าบ้านซ้ำ ถามเอาละเงินค่าไปเฮ็ดเวียกเฮ็ดงาน เอาไปเบิดสุกี้สุกี้ มันสิเอาไสไปส่งเขา ถามนั่นเป็นหยัง ฮะ บัดผู้อื่นเขาคือบ่ได้เลี้ยงเกียบเกียบมามเจ้า เขามาเผาผีแตกบึ้นบึ้นอยู่ เอาเงินฌาปนกิจไป เจ้าสนหลอนแล่นไปรับๆ แล้วยิ้มเปื่อยๆๆ ให้แต่ผู้อื่น บัดข่อยคือบ่ให้เนี่ย ไปถามเนี่ย น้องเขาให้แม่ไปรับแทนแล้วก็ถ่ายรูปสิ มันได้มาพันงานจัดงานบ่ ฮะ อีพ่อตายนั่นเบิดจักแสนเจ้าว่า บ่รู้ 740,000 พุ้นตั๊ว ฮอดปานนั้นอยู่ติ บ่ฮอดจั่งใด ซุมสแต็กก็สแต็กคักสแต็กแน่ ตั้งแต่พ่อกูตายจนฮอดมื้อหงายพาเข้าเฮือนอ้อมแอ้มนี่มันบ่มาเข้าจักมื้อตั๊ว มันบ่ลงกินอยู่เฮือนเฮานี่ตั๊ว ตายแล้ว ส่ำกันแล้วกับบ้านเสาเหล่าน่ะ ไป ออกนอกบ้านได้บ่เนาะบัดนี้เนี่ย ต้องเข้างานมานี่มันสิได้มาเข้าบ่ ซุมข้างๆ ไป คันว่าแม่ครัวก็ว่าซั่น เฮ็ดคักๆ เฮ็ดแนวอยู่เฮ็ดแนวอยาก ผงชูรสซื้อมาเป็นลังเกลี้ยง แต่มันใส่พ่อใส่แม่มันหยังโผดโผด แม่น ผ่านฮอดแม่ครัวบัดนี้นี่แม่ใหญ่ คันว่าเนื้อก็ว่าซั่น สั่งมามื้อละ 100 โลก็บ่ยัง บ่ทันฮอดบ่าย 3 เบิดแล้ว แม่น มันแม่งเบิ่งโต๊ะกับข้าวแขกว่าซั่น แอะแอะอยู่ ตาย มันห่อไปให้ผัวมันคั่นส้มบ่สุด ตาย แม่ย่านถืกแม่ครัวบ้านเสาเหล่าอยู่เด้อบัดนี้เนี่ย โอ้ย พระว่าซั่น มนต์มา มนต์มา 20-30 องค์ มันมนต์มาเผาพ่อมันติ ไว้ ใส่องค์ละ 100 ก็บ่เอาเจ้านั่น หน้าใหญ่ ปานแม่ใหญ่สุนันทาเอาโลด เอ้ย ใส่ให้องค์ละ 400-500 600 700 เจ้าคณะตำบลว่าซั่น 3-4 พัน ใส่พ่อใส่แม่มันจั่งโผดโผดพะโลพะงาน ตายแล้วบัดนี้ มันยังเป็นบุญนั่นนะ บ่ว่าสิเป็นผ้าป่า บ่ว่าสิเป็นเฮ็ดศาลา เฮ็ดกุฏิวิหาร แจกซองอยู่บึ้นๆๆๆ แผ่นำตูเนี่ย บัดพ่อกูตายแล้วบ่มาซอยกูจักคน ซุมพระนั่นก็ได้ แม่ มีแต่มาเอา มีแต่มาเอา โอ้ย เบิดทุกสิ่งทุกอย่างแม่นกูนี่ โอ้ย ซองสวดบุญศาลาบังสุกุลก็แม่นกูนี่เป็นคนใส่ โอ้ย ซองเทศน์หน้าไฟก็กูนี่ โอ้ย เก็บดูกก็กูนี่ เอาดูกเข้าธาตุก็กูนี่ โอ้ย มีแต่กูนี่เป็นคนเสียน่ะ อีไหนบักไหนมาเสียเนี่ย ขอถามดู เออ เฮ้ย บักไหนมาเสียซอยแน่ โอ้ ก็เจ้าเป็นผู้เลี้ยงเนาะ ข่อยเป็นผู้เลี้ยง เออ ข่อยก็เลยได้เฮ็ดผู้เดียว แม่น ห่วย แม่แบบนี้แม่มาหมาตัวนี้ เอา คือว่าจั่งซั่น ซุมอื่นมันบ่แม่นลูกติ แม่น บัดยามได้เงินมันคือได้เบิด ข่อยคือบ่ได้นำหมู่ใส่ เอา เขาเข้าเอาเนาะ เจ้าคือบ่เข้าเอากันซั่นน่ะ ก็เป็นนำเจ้านั่นตั๊ว สิว่าเป็นหยังนำแม่ เจ้าคือบ่เข้ากันผัวเจ้า แน่ เจ้าตัวเป็นเมียเขา เงินก็อยู่นำสูหมดแม่ สูใส่ เอา แต่บัตร ATM ก็อยู่นำสูตั๊ว อยู่ก็อยู่แล้ว อยู่แต่ ATM น่ะ มันเอาสมุดไปกดออกเบิดบ่แฮงแล้ว กดสมุดบ่ได้ดอก เจ้าไปตัวที่ตัวแดนหลาย เงินผู้สูงอายุแม่เขาก็โอนเข้าแล้ว หมู่เจ้าก็ไปกดเอาหมดตั๊ว ไผไปกด เอา เอาไปสูหลานลูกสูแม่นติ ใส่ลูกสูไปเอาบ่แม่นติ แล้วแต่เจ้าแล้ว เจ้าเลี้ยงหลานของเจ้าเองเนาะ นี่ เขาขอ 100 กดออกมาให้เขา 500 โอ้ย ไปซื้อมาเว้าอยู่นี่ ทีนี้ไปตายทางไหนก็ไปโลด ซ่าๆ กูใจหายอยู่นี่ โอ้ย ซื้อมาอยู่ใกล้ๆ กูนะ กูเตะได้แม่เนี่ย โอ้ย บ่ใช่อ่อนพอดีเด้ สาแม่ผู้เดียวเนี่ย กูซื้อเอาในเซเว่นก็ได้เด้แม่ แม่ง ไม่ใช่เล็กกว่าที่เนี่ย ไม่ใช่ตา แล้วบัดนี้ ม่วนบ่ จ้างหมอลำกับพระเทศน์มาใส่กัน มันม่วนอยู่บ่ เฒ่าสุนันทา บ้าคักเนาะเจ้านี่เนาะ บ้าบ่พอผัว ให้แม่มันเบิ่งละ กูเล่นเป็นโกงเนาะ โบราณเว้าเป็นสำเนาให้คิดอ่าน เพิ่นว่าปานไปกินบักขามป้อมละ ผัดไปข้างดอกก็มังมัง บ่กี่สามมื้อกระต่ายตาย คันกระต่ายตายแล้ว จนปอนเอ้ย สั่งเป็นเนาสั่งมา คือโบราณเว้า บทคือไอ้ละตึกหลาย ปริศนาสังขารเวท เปรียบเปรยใส่สมมุติตา และสร้างปัญหาให้นากูแก้ปะปนผู้เพี้ยนเลี้ยง ให้สร้างเว้าดีๆ เด้อ ถ้าเว้าบ่ดีกูเตะปากเด้อแม่เนี่ย สร้างปัญหาก็แต่เรื่อง ให้เครื่องใจพวกพ่อแม่สร้างแล้วปาดบ่แก้ ให้ยุ่งยุ่งอยู่บ่ไหว ละเฒ่าต้องมีเอ้ย เจ้าสั่งตายดอกไม้อาย เบิดบุญง่ายโปรดตายไว้ โลดบ่เห็นใจไปที่น้อมานาย ตายดอกไม้อาย ลูกบ่ดี คนสร้างเรื่อง ให้ผิดเถียงไปกันใหญ่ เอาน้ำใสมาดับไฟ ความทุกข์โศกอาบา ลูกมาเข้าสู่ บ่เห็นฮอดพี่น้อง ย้อนความโลภเข้าสิงใจ ละไฟโมหะเข้าแทรกแซง ถึงปากแกงดอกเสียงกล้า ความโทสะมันมาเข้า เนาดำใจเป็นมน ละความคิดเลยดอกกุนกุน บ่ต้องทวนเบิ่งกระบวน ละใจไว้ใจ เจ้าสั่งความคิดกินปัญญา พอขอมาถามเด้อกำเด้อ กะเจ้าผู้โสภาน้ำ แต่ทางในนั้นเหม็นเน่า ละความบ่มีสังหา แม่นไผเด้ เขาสิแต่งบัดยาม เสียวัดเพียงแบ่ง บ่ยอมใส่ปืนเขา บัดยามใดปาดหน้าเศร้า เว้าบ่ม่วนนวลหู คิดเอาดูเพียงกำแพง มันเป็นแนวกะลือไม่ ละสร้างมาถาม สร้างมาสอ หาเงินคำ เรื่องบ่ได้เรื่อง บ่เว้าหยังเป็นเป็น ที่จะเว้าในเทื่อนี้ บ่ถูกต้อง ตัวละนางแล้วละนาง ลูกแม่เอ้ย เหลือใจดี ตายโลด เหลือใจหลายตายซะ นี่ ตายให้ข้อยได้ใช้เงินประกันนำเขาเนี่ย คือว่าจังซั่น แล้วสิให้แต่คนอื่นใช้หลาย โอ้ ผู้อื่นก็น้องเจ้าเอื้อยเจ้าตัวหลา อันนั้นมันเป็นเรื่องส่วนต่างเขา น้องก็บ่ได้มาเลี้ยงหมู่เจ้าคือข้อยตั๊ว โอ้ เขาก็เบิ่งเขาก็แยงคือกันนั่นแหละ แยงหม่องใดเบิ่งหม่องใด หมาก็ตื่นเพราะหมาไปเด้อบัดนี้เด้อ มันย่ำป่วยสิตายคือกูนี่ตั๊วไปเฝ้าก็ได้ ไปเด้อแม่นหมาเจ้าภาพเขาที่นี่ ปากขึ้นนะว่าแต่ลูกผู้นั้นผู้นี้ดี โอ้ บัดอีอยู่นำนี่มันบ่ดีเลยเจ๊ โอ้ คือว่าจังซั่นลูก ลูกเอ้ยลูก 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 ลูกเราบ่แม่นแม่ดอกนี่ สิไปตายทางใดก็ไป คันว่าผู้ใดไป คันว่าผู้ใดดี ไปเลย ไปอยู่นำเขาเลย คันไปแล้วบ่ต้องกลับมาอีก บ่อยู่ก็บ่อยู่เลยแม่ใหญ่ บ้า เขาไล่คือจังหมูจังหมา บ่กะเกียดเป็นคือกันเด้อแม่ใหญ่เล็กเอ้ย แม่ใหญ่สมควรเด้อ บ้า พอมาฮอดเฮือนแล้ว พอมาฮอดเฮือนลูกสาวแล้ว บัดทีนี้แม่ใหญ่ มีคนอยู่เฮือนบ่น้อ บัดทีนี้น้อ เปิดประตูแหน่ สาปุตตาโสมนัสสะกล่าวฝ่ายลูกสาวไป แลลัดไปยังนอกบ้าน เห็นมารดาผู้ให้กำเนิดกำลังมุ่งตรงเข้ามาหา จึงรีบไปรับมารดาด้วยความดีใจ เมื่อจัดแจงน้ำในให้ดื่มดับ พอเป็นที่กระหายเรียบร้อยแล้ว จึงพูดเอ่ยเผยวาจาออกไปว่า แม่ แม่เอ้ย เจ้านั้นมีแนวข้องอันใดน้อ ให้ทุกข์ยากลำบากหลาย สันบอกไกลก้ำไกลใกล้กะบ่ถาม 10 ปีล้ำ 20 ปีล้ำ รถบ่มาพ้อเถือ เจ้านี่กะซ่างโพดเอาเหลือ แต่พอตายรถบ่ใกล้ไกลหน้าย่างมา ละมื้อนี้เป็นจังใดคือได้มาหาข่อยละแม่ หรือจะมาขอเงินข่อยไปใช้ติแม่ เงินคำแก้วบ่มีค่าเปรียบปูน บุญคุณของโพธิ์ไทรที่ครอบคลุมบังไว้ คันแม่นโพธิ์ไทรต้นใบดก นกกระแกนกินละแอ่นเลี้ยวบินเจยเจิดหนี เงินทองบ่มีค่าส่ำลูกส่ำเต้า เห็นบุญเห็นคุณพ่อกับแม่แล้วลูกเอ้ย ยายเว้ากับเจ้าลูก จั่งสิเว้าไปได้ต่างแท้ละแม่ ละแม่นผู้ใดลุยบุญลุยคุณเจ้าเดี๋ยวนี้นะอีแม่ โอ้ย อย่าให้เว้า คันเว้าก็คือจั่งเว้าพื้นคน ข่อยก็คือบ่ได้ลุยบุญลุยคุณเจ้าได้ล่ะแม่ สงกรานต์ปีหนึ่งข่อยก็ยังไปสมมาคารวะเจ้าอยู่นั่นเด้อีแม่ คักบ่ แม่ใหญ่ศรี แม่ใหญ่ลำไย แม่ใหญ่สง่า แม่ใหญ่ทองดี แม่ใหญ่คำมูล ลูกผู้ข้าไปคารวะผู้ข้าปีละเทื่อเป็นตาดีใจบ่ ปาเมียมาเลย ปาเมียมาเลยอ้าย ใจบ่ ใจบ่ เอามาก็ไปแล้ว บ่รับมันสิแม่ใหญ่บัดนี้นะ จักผู้ใดสิฟังเทศน์ ผู้ใดสิฟังลำบุ บ่เป็นหยัง ผู้เฒ่าฟังเทศน์ เด็กน้อยไปฟังลำ มันจะมาตีกัน เอาไปเอามา ย่านพาร้องเพลงใส่กลองอยู่ อึดอยู่ แม่ จะมาหยังก่อแม่ อัน มาหาอีอ้อยใจแดนอีสาน โอ้ มาหาหลาน บ่ทันได้ใส่เด้อ บ่ทันได้ใส่เด้อ ไปโลด บ่อยากถืกเลข บ่อยากหานี่ เห็นว่าข่อยเสียงดี อยากไปใส่ไปพะนัน บ่ต้องมาหัวเราะดอก เว้ย เล่นไปใส่แต่จะเล่นน้อยพะนัน เรียนแล้วก็สิให้อยู่นี่แค่สามเดือนดอก เรียนไปแล้วมันบ่กินแต่ยามนอน เครียดหลายไปใหญ่ เครียดคนแถมสะพานใกล้กูขอ แม่ โอ้ ท่านว่ามายามหลานคือจั่งเป็นสีหน้าตาเศร้าๆ เดี๋ยวนี้นะแม่ โอ้ย บ่มีหยังดอกลูกเอ้ย คิดฮอดลูกคิดฮอดหลานซื่อๆ ดอกนาง โอ้ย บ่แม่นละเด้อ แม่ใหญ่แม่ข่อย คันว่ามายามหลานหยังคือจั่งเป็นหน้าตาสีเศร้าๆ บ่ได้ดอก สิลองถาม สิลองสอนลาวเบิ่งกะนา ในแฮมนางพยอม ลูกสาวหล่า หันมาเอ่ยแถลงจา เว้ามารดา ผู้เสื้อภูมิปอบประโลม มารดาไทย แม่นางเอ้ย เป็นหยังเด้ คือมองไม่เป็นศพเศร้า เว้าสงต่าง แม่นมีเรื่องอีหยังเฮ็ดให้หัวกังเอา ลองเว้าว่าเบิ่งดู คันบ่บอกกะบ่ฮู้ สิแก้ต่างสาสังใจ มีอันใดนอพระพรหม ให้บอกมาเบิ่งดูนา แม่นมารดาเป็นหยังดี ไผเกลียดเลี้ยงลูกของแม่ แม่นผู้ใดมันก็แข็งเฮ็ด ให้แม่ต้องซึมเศร้า อดร้องเว้าดอกว่า แม่นางเอ้ย ถึงสิเป็นลูกกำพร้า ก็มีแม่เป็นเสาหลักแม่น ไปหาขอเสาให้เว้ามาเบิ่งดูนี่ ไผบ่ดีไผขี้ร้าย ไผออกลาย เว้าบ่แม่น เว้าบ่แม่น บอกลูกมาให้แป้นๆ อย่าเสียงมังเอียงไว้ มารดาไทยจงกล่าวคำ แม่เอ้ย แม่ลูกสิบ่เว้าซ้ำให้เป็นเทื่อแม่นที่สอง มารดาต้องดูเองว่าสมควรหรือไม่นาง คันบ่จาสิบ่สอ คันว่าพร้อม ลูกสิเงียบ เหยียบใส่ตม ยำใส่หนาบ ตามใจเจ้าอีแม่เฮา หรือแม่นแม่ว่าลูกเต้าบ่เยี่ยมข่าวดอกเท้าหา หรือมารดาว่าลูกฟังจังบ่ไปยามเยี่ยม เยี่ยมผู้จาคำตาล อภิบาลผู้เป็นแม่ คันแม่นลูกนั่นก็แข็งเฮ็ดให้แม่ต้องเดือดร้อนอภัยบาง อย่าใส่เวรนั่นดอกนา แม่นาง โอ้ย น้อ ในตอนนี้ โอ้ ใจดี บ่อยากปาก บ่อยากเว้าละ ห่างแม่งเฮาปาดมาแง บ่อยากปากแท้แท้ ห่างแค่ปาดแงมา บ่อยากเว้าดอกแม่ป้า แต่หากว่าบ่จำใจ บ่อยากให้สะเลยเอิ้น ย้านแท้จาบ่ถูกต้อง ละคันบ่จาปาดเดียวรองละ พวงคาใจเป็นบ่สวงโยม ผู้ฟังดอกทั้งปวง เป็นคือฉันแน่หรือไม่ ให้ถามท่านแน่ผู้ฟังเน่ ว่าแล้วจึงกล่าวตั้งยกเข้าเรื่องมาขันไข ละนางสมใจ เอื้อยพยอมมันเกดอกหลงป่า เลี้ยงมารดาเพื่อหวังได้ เอาเงินทองบัดเมย อันนี้แม่นดอกความจริง สิ่งบ่ควรสังหังกา มันเป็นบ้าดอกเงินของ พยอมเอ้ย เว้าเรื่องเงิน บ่เข้าพี่บ่เข้าน้อง รับรองว่าต้องผิดกันเนื้อ ตัวสำคัญอันงอเอ้ย คันลงเพลินสิเสียท่า คันมีเงินคนก็นับถือหน้า กายทั้งมากะถามข่าว คันบ่มีเจ้าสิหนาวแม่แต่พี่แม่แต่น้อง เพิ่นต้องบ่นับถือลูกเอง มัน กะแม่นนั่นล่ะแม่ คันบ่มีเงินผู้ใดก็บ่นับถือดอกแม่ พะยอมเอ๋ย จ้า ละนางสมใจมันอวดดื้อ เว้าลื่นเกินดอกคำสอนละชินวร พระสัตถาศาสดาเพิ่นสอนสิ หูมันมีแต่บ่เที่ยง เสียงพระธรรมบ่จำ บ่จำ ตามันมองเบิ่งคู่มื้อ ทางในนั้นหากมืดมน เหลือใจเด้ แม่เลี้ยงลูกเลี้ยงเต้า บ่เคยว่าสิถามหาเรื่องเงินตา แม่บ่เคยคิดใส่คนบาด ละถึงเพียงปลา ถึงเพียงข้าว แม่ก็เอาเด้อใจใส่ แม่คอยเบิ่งแม่คอยดูหวัง เพื่อเลี้ยงให้ลูกน้อย ได้พลอยได้ดอกใหญ่มา บาดหมดลูกนั่นแก่เกิน สิเลี้ยงแม่บ่ไหวหรือ สร้างสิคือลูกนกอีกไก่กาเด้อ มา ตัวแตกได้ไง สูบหลายมันก็ตัวแตกก็ไม่กลัว เห็ดเงียว เงียดเงียว ไม่ใช่สุนันทา ไม่ใช่สุนันทาเงียวหยอก และในตอนนี้บุญเหลือคุณของพรหมฟ้า สร้างสิมาเทียมพ่อกับแม่ ลูกทุกคนโปรดจำแน่ เลี้ยงพ่อแม่บาดแก่เฒ่า เพื่อแทนหนี้ค่านำ โอ้ใจเด้ แม่ใหญ่สุนันทาเอ้ย ลูกหมู่เจ้าเป็นคือลูกข่อยบ่ เว้าสู่ฟัง แม่จอกน้อยเป็นมนุษย์เพิ่นเต้นอยากมาฟ้าละ ให้ละหาลูก โอ้ย เหลือใจเด้ จังแม่เว้าแล้วลูกเอ้ย มันมีอยู่ติแม่ ลูกเต้าสิบ่เลี้ยงพ่อแม่นี่มันเป็นไปได้อยู่ติแม่ มันเลี้ยงอยู่ มันเลี้ยงแบบอึดๆ อยากๆ แบบอึดๆ อยากๆ จังใด เจ้าก็คือจังผิวพรรณวรรณาผ่องใสอยู่เดี๋ยวนี้นะแม่ แม่มียาดีโด ยาดีหยังล่ะแม่ ยานาง ยานาง เอาใบยานาง กินเช้ากินแลงกินเว็นกินค่ำกินคืน เอามายองแล้วก็กินตั้งน้ำ ผิวพรรณก็สิดี แต่ว่าบ่ดีสู้หัวมันแก้ว หัวมันแก้วดีกว่า คันสิดีได้เงินแถมนำกับมันแก้ว ซื้อมาถุงละ 200 มาขายอยู่พี้จักสิขาดทุนหรือหลุบทุน แม่ ลูกเอ้ย จ๋า ลูกแม่ใหญ่สุนันทาใกล้เหี่ยวหยอดแล้วล่ะ ผู้เขียนชื่อเสียสีเขียวน่ะ อย่าให้แม่เว้าแล้ว โอ้ย อยากกินตำบักหุ่งแก้เซ็ง ผู้ตำมาเป็นตาย้านเด้อแม่ใหญ่ปาด ผู้ตำกับครกมันจะมาผสมดุลกันแท้หรือ นี่บ่แม่พ่อบ้านเสาเราเด้อแม่ใหญ่ วันที่ 17 ไปฟังอีกเด้ออยู่บ้านเต่า เทศน์ 8 โมง สมพอแหละ เขาบ่สงสัยแล้วแม่ เป็นหยัง เป็นหยังขาเตียงมันจังใหญ่แท้ เออ เป็นหยัง บัดใดแม่ครัวโตน้อย มันก็ซ้ำละพระนางอยู่ ซ้ำเน้นนางองค์อยู่กลางๆ น่ะแม่ใหญ่ โอ้ย ใกล้สิเกิ่งกันแล้ว แม่นครกหินหรือครกโล่เนาะ นั่นเนาะ ตำบักหุ่งนั่นเนาะ เป็นตะอุ้มเน้นน้อยสององค์นี่เป็นผู้คนละแบบเลยเนาะนี่เนาะ รู้ไปจักหน่อยแล้วเนาะครกนั่น ล่ะเอ้ย จะบอกไปบอกมาตอนเดียว อันหมอลำเพิ่นสิเรียนแล้วล่ะ คันเพิ่นอยู่เรื่องที่เท่านี้ว่าแม่ว่าไปบ่ได้เด้นะ แม่ คันบ่เสียแม่ถามแม่เพิ่นถือโลด อีอัน อีแหล่ อีดำตับเป็ดนั่นล่ะ เพิ่นว่า ภาษา เลี้ยงตายก็เขาเนาะ ข้าก็เป็นข่อยนี่ตัว จี้กระดูกหลัง ฟักกระดูกหน้าก็เป็นข่อยนี่ตัว ภาษา อีอืดหืด อีเอียดเปียด อีเอียดเทียด มันแต่งตัวสวยๆ มาเอาเงินเถอะ ก็หายใจแน่เปียงเว้านั่นก็ได้อีแม่ ย่านหมอลำ หมอลำบ่สิเล่นก็ต้องฟ้าวเว้า พอดีตัว ข่อยสิพาเจ้าไปลำขอข้าวพอดีตัว โอ้ละนอ นวลนวลเอ้ย บ่ทันได้ลำซ้ำลงแล้วเถาะฮะ แม่นบ่นี่ล่ะ แม่ เจ้าที่บ่ได้พาดีมาเทศน์ได้แม่ใหญ่ ผู้มนต์บ้าของข่อยได้แม่ใหญ่ ข่อยนี่ละบ้าของหมู่ แต่ว่าผู้มนต์บ้าของข่อยอีกแม่ใหญ่ แม่ คำโบราณเพิ่นนั่นว่า อย่าสู่ฟังความคนคนเดียวแม่นบ่แม่ แม่น เพิ่นบอกให้ฟังความสองคน มันจั่งสิบ่ผิดบ่พลาดกัน อันไหนก็เลย ข่อยว่าเอาจั่งซี้ซะแม่ ว่าจั่งใด ถ้าเว้ามานี่ข่อยก็บ่เชื่อเต็มร้อยปานใดดอก เพราะว่าเจ้านี่มักเว้าพื้นคน โอ้ย แม่บ่ได้เว้าพื้นคนดอก เว้าแต่พื้นพระ น่ะ แม่ ก็เลยว่าเอาจั่งซี้ เอาจั่งใด ว่ามาเลย ข่อยว่าสิไปถามพี่สาวเบิ่ง ลาวได้เฮ็ด ลาวได้ทำ ลาวได้เว้าได้ว่าอีหลีบ่ ซั่นดอกแม่ ดีคือกัน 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 บัดนี้ล่ะแม่ก็สิได้ส่วงวัด เจ้าสิอยู่จั่งใดซั่นน่ะแม่ แม่ก็ไปนำเจ้าตั๊วเนาะ แม่บ่อยู่เด้อ แม่ย้านผีหลอก เจ้าสิไปพร้อมกันกับข่อยติแม่ แม่น แม่ย้านผีหลอก พ่อใหญ่ไส้ โอ้ย จะมาจั่งใดก่อแม่ เดินเตียวมา ย่างมา ย่างมา เออ ก็สิบ่ได้ย่างกลับติบัดนี้แม่ แล้วแต่ ย่างซ้อนท้ายไปนำกันกับข่อยบ่แม่ ย่างซ้อนท้ายแล้วอ่องลองอ่องลอง ไป ไปแม่ ซั่นน่ะ ย่างซ้อนท้ายกันไปเฮาน่ะแม่ ไป ไปลาไปเลย โอ้ มาฮอดเฮือนแล้ว ไปตายทางใดน้อแม่ สาธุแม่ ไปหามุมก้มให้มันวิดให้แม่นเนาะ กูคือสิส่วงใจวะ กูสิไปเตะแม่มันหน้าหันเปิดเจอเบิดเจยเลย บ่ต้องห่วงหัวปอดแหล่มันแม่หน้าแหลมๆ เปิดแน่เด้อ เปิดประตูแน่เด้อ นั่น เสี่ยวมาเอิ้นแล้ว เอ้ย ถ้าเฮาเข้าหนึ่งหมอกำลังแต่งตัวอยู่ ไป บ่แม่นหมอเด้อ แม่ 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 บ่แม่นแม่ลูก แม่ เออ แม่นี่ แม่ใหญ่ตู้บ่ โน บ่แม่น แม่ใหญ่หมา โอ้ แม่ใหญ่ทองมา เอ้า พวกข้ามึงเอ้ย กูว่าแม่นแม่ใหญ่ตู้มาเอิ้นไปเปิดงานที่ซั่นดอก เปิดบ่ทันได้ พระบ่ทันได้เทศน์จบ คันเปิดงานก่อนนี่เสียเครื่องค่าหมอลำ อีแม่ติ แม่น มาตายหยังล่ะ มาหา อยู่นำอีหล่านี่ล่ะ มาหาข่อย มาก็ขึ้นมาเทิงเฮือนติล่ะ เออ มาให้ว่าจักบาทเด้อ ว่าหยังอีก ไปหยังมา ไปเว้าพื้นบ่ ไปหาน้อง น่ะ กูฮักว่าเลย ไปหาน้อง ไปหาอีพ่อยอมซื่อๆดอกล่ะ เป็นหยังละคือมักเว้าพื้น ฮู้แต่เรื่องคนอื่นจนละเอียดละออ เรื่องเจ้าของมันฮู้ส่ำใดหนอ มาคือพูดแต่ละหนอ คันได้เว้าพื้นคน เฮาบ่สนเพิ่นกะแฮงว่าเป็นไห้ เอาเรื่องเฮาไปขายทั้งไตสีปีไข่ เว้าให้เฮากะเสียให้ขาย ทั้งเติมฟืนเติมไฟละออกหูออกตา สูนมาเพราะอยากจะ กูสิเตะปากแม่เล่นคือฟุตบอลซะบ่มึง บ่อยู่ใกล้มันเด้อแม่ใหญ่ ไปเว้าพื้นอยู่ไสก่อน เว้า ฮะ เว้าน้อยๆ อยู่เฮียนไปนั่งไปนี่ไป ปากบ่อยู่สมเฒ่าเนาะ คันเข้าวัดก็เว้าพื้นพระบัดออกมา เอ้า คันอยู่เฮือนอยู่ซานก็เว้าพื้นลูกพื้นหลานให้ผู้อื่นฟัง จะแม่นบ่ดับบ่ดีซะแม่หูขี้แม่หูดัก เสียงหยัง แลกมาตายยังไง เออ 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 น่าจะแตกซะบ่ สะออนผู้ตำบักหุ่ง บ่สะออนดอก ข้อยสะออนแต่อีแต่งตัวคือดำดงนั่นละบ้างนั่น ใส่ ตายข้างในแล้วบ่เอาโบสีชมพูใส่หัวอยู่น่ะ แหม บ่ได้ไปยัง เอิ้นไผนั่นแม่ เอิ้นน้อง ผู้ใดน้อง ปะยม เอิ้นลูก เอิ้นน้องเจ้า เอิ้นลูกแม่ เทิงเงินเป็นหยังคือจังเสียงด่าเสียงเถียงกันก็เดี๋ยวนี้ มันมาหยังล่ะ พี่ เอ้ย อยู่ไส นั่งดำคลืออยู่นี่ล่ะ ไสล่ะ นี่ล่ะ มาหยัง คือเห็นแต่เสาซั่นดอก โอ้ย ก็บ่ได้มาอื่นมาไกลดอกพี่ ใจเจ้าก็สิบ่อยากให้ข้อยมาเหยียบเฮือนเหยียบซานหม่องเก่าเลยติพี่ บ่ ผู้ใดออกไปแล้วบ่ต้องกลับคืนมา บ่กลับคืนมาจั่งใด ข้อยมากับอีแม่แหม มาก็ซ่างแล้ว บ่แม่นแม่กูแม่เนาะ แม่มึงแม่เนาะ พี่ ไม่หยัง คือได้ยินข่าวบ่ดีแท้ซุมื้อนี่ ข่าวหยังบ่ดี ข่าวเจ้ากับอีแม่นั่นตั๊ว ผู้ใดไปเว้าพื้นกูอีก ก็บ่มีผู้อื่นผู้ไกลดอก แม่เฮาติ แม่น กูสิเสกปากเอาแล้ว ซุ่มหมู่นี่มันตั้งเป็นตัวซุ่มยายเฮาซุ่มยายตุ๊นี่ ติ คันบ่ได้เว้าพื้นคนสแต็กเขาบ่แซ่บตัวซุ่ม ซุ่มแม่ยายสุนันทานี่เป็นจั่งใดบัดนี้ คันได้เว้าพื้นคนมันจะกินข้าวกับปลาแดกก็แซ่บว่าซั่น อ้วนขึ้น อ้วนขึ้น ซุ่มหมู่นี่ซุ่มมักเว้าพื้นคนซ่าบ่ได้ดอก แม่ยายตุ๊เลยแฮ่งโตกันหมู่ สแต็กเขาเจ้าของเราเว้าพื้นผู้อื่นแซ่บหลาย ว่าคักแล้วบ่ กูมาสั่งซะ ตะมนต์พระใส่หมอลำกูก็สั่งพอแห้งแล้วเด้อ นั่นน่ะงานแรกของโลกนะพี่ ก็เทินให้ก็บ่ให้กูนั่งเทศน์เทิงเวทีหมอลำอยู่ งานหน้า งานหน้าพี่ งานหน้าเพิ่นสิจ้างขึ้นฮ้านหมอลำอยู่ดอก บ่ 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 มาหยังก็ผู้ใดก็เว้าพื้นก็แม่ยายตุ๊ไปเว้าอีหยัง โอ้ย ก็มาถามนี่แหละ มันแม่นความจริงบ่ซั่นเด้พี่ ลาวเว้าว่าจั่งใด ฟังเด้อ น้องสิเว้าสู่ฟังซั่นน่ะพี่ เว้ามาเบิ่งก่อนน่ะ นี่ล่ะพี่นางเอ๋ย อัศจรรย์กะใจโอ โอ้เด้อน้อง พอแล้ว จะหลับ เป็นไรตา บ่อยากย่างพันได้ย่าง บ่อยากฟ้อนพันได้ฟ้อน สะอ่อนโอ้บ่ได้ น้องหนูหลับ น้องหนูหลับ พี่นางเอ๋ย อย่าว่าน้องดอกนี้แกงแปลงค่า เผยว่าพี่ เผยว่าจี บ่เหมาะสมไม่พร้อมใจเอาไว้ เมื่อวันนี้ ไทยเฮือนไก่ ไทยเฮือนไก่ เข้ามาไข่ดอกแกงว่าพี่นั้นปล่อย ผู้มันดังสิหน้าด่าอยู่ซักใส่ ขับไล่ให้ห่างเฮือน พี่นางเอ๋ย เอาซะ เอาซะ ให้สองอัน ให้สองอัน เจ้าสั่งทำให้เปื้อน เหมือนเอาหามาสิงใจ คิดจั่งใดเนาะคุณเถิง มาสร้างเพื่อทำไปได้นะ ย่างไปใส่คนกะเว้า ว่าคุณเถิงใจบ้องทูลเลี้ยง มันด่าบ่แม่นตอบดอกแทนคุณ ตามโบราณว่าเว้าจริงบ่ หรือว่าฝันเห็น คันแม่นเป็นแบบนี้นั้น ตามเขาซา เผยว่าที่ใจบ่ดีซะเลยนะ ย้อนเขียดน้ำดาแก้ว สมุนไพรแล้วก็ อย่ามากระแดะเว้าอยู่นี่เถาะ ผักโหมใหญ่เอาไปปลูก หัวใจแล้วปานเป็นไข้ หัวใจไว้ปานลมตอง ปุยหมากนวล ปุยหมากนวล หัวใจหมุนอยู่กว้างขวาง พอปานบ่วง เถิกน้องแซวนั่นดอกนา พี่นาง โอ้ น้อง แม่นบ่ล่ะพี่ นำมาถามส่ำเนี่ย แม่น ก็อยากฮู้ว่ามันเป็นความจริงบ่ซื่อๆ นี่ล่ะพี่ เป็นหยังคนเขาจั่งเว้าหยาหูแท้ซั้นดอก ก็ละว่าแม่นเรื่องอื่นเรื่องอือติซั้นดอก มันไปลี้อยู่โคกอีโดยติ คือบ่ได้ยินแต่กี้แต่ก่อนพุ้น เขาบ่ได้ยินแหละเนาะ ก็ยังว่าข้อยอยู่ไกลเนาะ เออ ดีแล้วล่ะ มาถามก็ดีแล้ว เดี๋ยวกูสิว่าสู่ฟัง เด่น ลันเทา จะนอนเลย จะนอน ตุ เอิง เฮ จนว่าหูคอแห้ง กระทิงแดง คือบ่พูด ใช่แล้ว ใช่แล้ว เบอร์ดี เอ็มร้อย ก็บ่เห็นเขาตุ เออ มาเด้อ มาเด้อ ตำบักหุ่งเด้อ ตำบักหุ่ง บัดแนมเบิ่งข้างธรรมาสน์ว่าซั่น จักเสือจักช้างเต็ม บัดเอ็มร้อยสิสันพอขวดก็บ่มี เอ้ย โอ้ย เจ้าเอา เจ้าก็กินมาบ่เลยนะหลวงพ่อ ยามนั้นว่าซั่น โทรเขียวอยู่ว่าซั่น ย้านแต่บ่มา ฮอดไสแล้ว ฮอดไสแล้ว โทรตั้งแต่เช้าพุ้น ยามเที่ยงก็โทรไปอีก ยามบ่ายก็โทรไปอีก ย้านแต่เฮาบ่มาให้ บัดนั้นมาฮอด เอ็มร้อยจักขวดสิกินก็ เฮ้อ ว่าซั่นว่าซี่เถาะ เขียวอยู่หั่นล่ะ จะชุบไปซื้อ นี่ พยอมอื่น โอ้ย แม่ใหญ่ตุสูนหลาย เปิดดากใส่พระแล้ว เขาหา เออ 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 โศก โศกเด้อ โศก โศกเด้อ 714 714 โศก โศก คือจิตใจหายดอก เปิดพระดากใส่พระ โอ้ย เขาหา เอ้ย พอดีละ พระกะแล ดากแล้วกะแล คือกันละ เฮ้ย มื้อแลงนี่กูนอนไหลแน่ สิไปหารถน้ำมนต์ทางใดเนาะ จั่งสิทันเนาะ พระกะสินอนเบิดละบาดนี้ โอ้ย ฝากผีฝากไข้นำผู้ใดได้เนาะ เนี่ยเนาะ เด็กน้อยเอ้ย เบิ่งหลวงพ่อเด้อ หาหลวงพ่อนอน เออ เออ อาจจะเฝ้าปลุก แสดงว่าฝันเห็นดากแม่ใหญ่ตุ เฮ้ย เอิง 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 ในตอนนี้ ว่ามันจบนี่แหละ สิมีตาไห้เลยหลวงพ่อ ไห้จั่งใด หัวขวนดาก ก็นั่นล่ะ โอ้ย อยากหัวจนเถียงบ่ได้หาหัวคนนึง นั่นล่ะ ไห้ดีหลาย แม่ใหญ่ตุแล้วก็เปิดดากให้เบิ่งได้สมบูรณ์บ่ ดีไปแล้วเปิดดาก หันไปทางลูกเจ้าของก็พอ หันมาทางพระเนี่ยล่ะ แล้วก็เฮ็ดใส่พระเนาะ บ่ได้เฮ็ดใส่ลูกเนาะ เฮ็ดก็เฮ็ดอุบาทว์อุบาโลเนาะ แต่ว่าพระมาใส่บ่แล้วมันก็บ่แห้งแล้ว แต่ว่าเปิดดากให้กันบ่ดีไปแล้ว ไปฮอดไสแล้วบุกขอนแล้วหลงหน้าหลงหลัง ฮอดนั่นล่ะ ฮอดเพราะว่าแม่ใหญ่ตุเปิดดากนั่นล่ะ มาเบิ่งเด้อ แม่ใหญ่สุนันทาเปิดดาก คือสิเบื่อหน่ายคักอยู่ดอก เราก็ได้ นั่นล่ะ ใครแต่ยังบ่ทันได้กองกล เออ เอาได้เนี่ย อันนี้ก็ได้ เออ เอาตื่นมาแบบนี้ไปไง เฮ็ดน้อยๆ แย่ๆ อยู่นี่ล่ะ ตื่นเหมือนเอาโลด จานโลดไปบอกแล้วกองดากใส่ข่อย แก่แล้วซั่นล่ะ เว้าเทศน์แล้วหลวงพ่อกำลังตุ๊กๆๆๆ อีกแล้วเด้หมอลำ สร้างหมอปอดแม่มันถอดส้มหมอลำก็ได้ อยากลำก็ลำโลด เทศน์แม่งแข่งกับหมอลำฮอดเที่ยงคืนก็ได้ตัว ศูนย์คักก็ลำมาเนี่ย หิวอยู่หั่นล่ะ จะสรุปมาเป็นอันนั้นก็ได้ คันบ่เอิ้นก็บ่มาเจ้าภาพก็ได้ ฮะ ขอน้ำแข็งเลยเด้อ เฮ้ย ห่วย สมัยว่า ว่าเต้ยซะเนาะ เข้าออกห่วงนั่นพวงกลม ส่ำนี้ล่ะพระร้องเพลง เอาเป็นโกงมาเล่นแม่นมันเป็นตัวทีมตัวแดนนั่นล่ะ อย่าว่าไปตัวทีมตัวแดนนะหลวงพ่อ โหนกระแสล่ออยู่เด้ ว้าย เดี๋ยวนี้เขามีแต่ข่าวพระเนี่ยเขาไปฆ่ากันทั้งขุนนี่บ่ ญาติใครบ่ลงโต คันได้ไปอีหลีก็สิเอาเจ้าภาพล่ะไปนำ ไผบอกให้เต้ยเนาะ ข้าท่านก็เอาผู้เปิดดาวมาหันเด้อ ไปเป็นประตูประกันเนาะ มันบ่ไปดอก ย่านหนุ่มกรรชัยวินมา ข้าบ่ท่านก็ไปเอาผู้ตำบักหุ่งนั่นเด้อ นั่นน่ะ นางเอ็ดเอ็ดเปียกอยู่นั่นน่ะ โอ้ย จะแม่นบ่เป็นตาขี้เดียด แล้วเลยสิตำบักหุ่งมาแซ่บ อย่าเกลียดให้ลูกให้หลานนะ อีแม่ก็บ่บอกมันก็บ่ได้หัว หัวเขาก็คัดอันซุ่มนี่ก็ได้หัวจนน้ำตาแตกตาแตก มันก็เป็นตาหัวเนี่ย ผู้ลางคนเหยียดหอดซอยมาให้ทางผ่า สิเบิ่งไล่ตีนที่ไหนบู บอกแล้วตัวว่าอย่าให้ข่อยเป็นตัวโกง เบิ่งไล่ตีนมุนอุดปุยยังกล้าเหยียบมาใส่เพิ่นอยู่ ระวังมื้ออื่นเทศน์บ่ได้เด้อหลวงพ่อ หายอมเอ้ย สิเว้าเพียงหนึ่งครั้ง ให้ตั้งท่านอนเตรียมใจบ่เว้าหลาย สิเก็บของบ่ต้องรอให้ถามอย่ามือ สิเป็นกรรมก็ตามแล้วล่ะ สิเป็นเวรก็ตามต่าง ย่านยังน้องกำบ่ได้ดอกกี่ต่าง ลือแล้วสิว่ากวง สิเว้าแบบชั่วชั่ว เว้าซั่วซั่ว บ่เกรงไผ บ่สนใจดอกที่คน ผู้สินินดอกถ้าเว้า กินบ่เมา ไผสิอื่นดอกว่าเหล้า หากะเดาต้องคุมเฟือน ภาษาคนสิติเตือน บ่ย่านเลย ขอบอกไว้ ผู้ใดกล้าเชิญด่าเลย หายอมเอ้ย คนเขาทำท่าเยื่อละ เว้าอาเฮย เป็นความจริงบ่มีหยังมาสิงใจให้พิจาดอกชวนเว้า เรื่องที่ด่ามารดาเจ้าให้ฟัง เขานั่นละแม่น พี่ขอบอกยังแปนๆ บ่แม่นเพียงแต่ด่าปอย ที่ปอยต่ำหมดไหลเนียง ดีแล้วล่ะที่เธอถามในเทื่อนี้ พี่สิว่าให้มันหมด อดมาเดินจนหึงนอน สิว่ามาเลยให้เบิดเกลี้ยง บ่แม่นเพียงแต่บางใด เอาเงินทองบัดเล่านั้นเลย มอยละแม่ง เลี้ยงมันดอกเพื่อหวังแบ่ง บัดเล่านั้นบ่อยู่ยังเองนะ พยอมเอ้ย เงินตัวนี้ละสิต้อยตังกองบุญใหญ่มหาศาล งานทำบุญอุทิศกะแม่นเงินตัวละนี้ เอ้ย เว้าผิดบ่ละนี่ เถียงมาเจ้ คันบ่แม่น เว้ากะเว้าแบบแปนๆ คันคุณเธอรับบ่ได้ ตายสาติสิว่าหยัง ตอนพ่อตาย เธอนั้นหอบเอาเงินไปเป็นตัง บ่ยอมแบ่งผู้ใดเลย เคยเห็นมาดอกพ่อแห้ง จังแถลงมาจาเว้า เลี้ยงหมูมากะหวังเฝ้า ทั้งเฮาหอนตอนคนเปรียว กินแต่ข้าวเพียงอย่างเดียว บ่เฮาหอนหรือสิได้ จังใดแทนกะดังเดียว พะยอมเอ้ย อย่ามาส่งดอกไก่เกี่ยว ส่งกอบเกี่ยวดอกมาถาม ตามมาถึงดอกเฮือนซาน แม่นอีหยังละน้อนี่ หือสิมาเอาส้วมขี้ ปอบเขาอีแม่ติพี่ ให้หาสแต็ก มันเปียกแม่ใส่ส้วม ขี้ อย่าไปเว้าจังซั่นพี่ มันสิเป็นบาปเด้อ ไห้แต่ผู้เดียวนั่นล่ะ สาธุแม่ เกิดชาติหน้าสันใดให้มันโตนข้างเดียว ใหญ่ก็ให้มันใหญ่ข้างเดียว เอ็ดเป็ด ข้างหนึ่งให้มันเล็ก เพราะขี้เล็ก ไห้แต่ผู้เดียว กูเล่นผิดโตแล้วล่ะ มื้อนี้สักให้กูเป็นแม่ซะ เป็นโตโกงแล้วบ่ได้สมภารนำกู ฮาละโยมเอ้ย สิเว้าเพียงหนึ่งครั้ง ฟังแล้วสั่งแล้วต้องให้ดี ตุนชนนี้คือแม่เขา เจ้าสิเอานั้นไปตี เชิญเอาไปเลย เอาสวม เอาไปเลย เอาไป เชิญเจ้าเอาดอกตุนแม่ ไปอยู่น้ำโลดพอนา เอาไปนา อายา โลด เฮ้ย ลูกไม้มันไปตัวทีบตัวแดนน่ะ มื้ออื่นเดียดได้บ่เนาะ เขียดบ่ได้สมภารนำ เออ จะได้ลื่นร้อยเดียวนึงก็ให้ได้เด้อโอ้ ข้องก็นั่งเฝ้าอยู่หั่นแล้วสุตี เออ จนสิจบเรื่องแล้วยังบ่ได้ยินเสียงข้องอยู่ แม่ เออ หนีซะ โอ้ย หนีซะทั้งแม่ทั้งน้องซะ โอ้ย ก่อนกูสิใจฮ้ายไปกว่านี้ มันเลยไปฟังผิดนี่เว้าผิด ลูกไปเว้าผิดได้ไง มาทางใดกลับไปทางนั้น ทั้งแม่ทั้งน้อง อย่ามาแสดงกำดาบใส่อยู่นี่เถาะ โอ้ย อย่าเว้าคักหลายตัวลูกเอ้ย เอ้า เว้าส่ำนี้บ่เข้าใจ เข้าอยู่แต่ว่าบ่ใจ ให้ข้อยเว้าแบบสมบัติผู้ดีบ่ ว่าแล้วแต่สิเว้าล่ะลูกเอ้ย แม่ เป็นหยังลูก ใส่หัวไปซะ คันขืนอยู่ต่อไป กูแจ้งตำรวจจับหัวข้อหาบุกรุกแท้ โอ้ ไป ฆ่าเอาลูกเอาเต้าไป เอา บุกรุกจังได๋แนวนี้พี่ บุกรุกก็คือ บัดนี้ละ ละผู้ฟังเอ้ย พุทธองค์ทรงบอกไว้ให้ผู้เงียนทั้งปกปาย อธิบายแก่ความปันแก่พญาพระสินเจ้า โลกของเฮาต่อไปหน้า กูมาแล้ว พวกน้อยหนุ่มกูมาเลย ผู้คนแต้มสิตีฆ่าพ่อแม่ตูน เขาสิหายอยู่จนจน บ่มีวางสิกว่ากำมา ละคำทำนายพุทธองค์สั่งมาลงใส่ฉันได้ละ ละมีแต่ฝูงดอกไม้ให้น้ำตาไหลบ่เว้นว่าง ลูกเลี้ยงแม่พรสำปาง บางได้เงินบาทมอดเมียน คิดดูแล้วแห่งวังโอ้ ซื้อมาให้ใส่เฮือนใส่ซ่านกูแล้วน้ำตาตกใส่แป้น ลาเปิดฟังเลย เป็นคือฉันแน่โบราณเบา เป็นสำเนาให้เก็บตำนาน พ่อแม่ขอดอกกินน้ำ บ่มาแล้วพ่อน้องน้อย คอยซ้ำเข้าไรนี่ ไรนี้นะ มันบ่ดับบ่ดี มันบ่เข้า กำยำนี้ สาดตอนปี จังได้ถูกพ่อละกำ ใส่ให้ไปผู้เดียว โอ้ย ห้ามไปฮอดพุ้นเด็ดขาดเด้อ แต่เรายังเอาผู้เดียวเนาะ จังใดดอกน้ำนี่ละ ทำจังใดเสียดีเปิ้นละ บ่อายเปิ้นอยากตายดี โอ้ย แห่งคิดไปแห่งเพ้อพวง คันบ่ห่วงลูกเต้า สิตายถิ่มใส่ 3 ทุ่มแม่ครัวเอ้ย บ่แม่นผู้ ใหญ่บ้านประกาศแล้วบ่เมื่อกี้ ได้ยินเสียงเว้าแว่ๆ คือโฆษกประจำทีม โอ้ย เลี้ยงลูกโพดยากหายล่ะ บ่เคยว่าสิวัดตน ใหญ่เป็นคนสูงเป็นโพธิ์ พระลายลืมพระคุณจอยล่ะ เหงาหัวใจเด้เด้คอย เป็นกำพร้อย ลูกบ่ลำ พี่น้องบ้านเล่าเสา โอ้เสาเล่าเอ้ย พญาเอ้ย พญากำฟ้าวมาดึงข่อยแม่ เอาจนข่อยไปเลียเตีย ถืกลูกสาวมันบัวปี ให้ทนทุกข์ทรกรรม จำต้องมาฮีคนทุกข์จนบ่มีแล้วล่ะ เมียไปเด้เป็นคือข่อย อดโอ้ต่อยบ่ข่อยแน่ ลูกทิ่มแม่แล้วลืมบ่ มีบ่ได้ไทบ้านนี้ อดลองเว้าดอกเบิ่ง บ่มีดอก มีแต่ข่อยผู้เดียวเนี่ย ลูกสาวข่อยจังแม่นมันนั่นบ่ฮู้ ที่โทษ กูสิฝ่ามือใส่เอาจักบาทเด้เนี่ย ลูกสาวข่อยทั้งแหล่ทั้งดำกาตาดแม่ใหญ่เอ้ย แหล่กะย้อนเจ้านั่นตัว ลกกล้าเดือน 5 เดือน 6 บักหวดขาบักหว่ามันสุก เอาข่อยไปผูกอู้ใส่ใต้ห่มบักหว่านั่น ลกกล้าบ่มาเป็นจักเทื่อ บักหว่าหล่นใส่กู ปานใดก็บ่มาย้ายกูออก แหล่ฮอดซุมื้อนี้ก็ย้อนเจ้าของนั่น ก็สิมาบอกมาว่าหยังอยู่นี่ เอ้ย สร้างหยังเด้จังปานพบ ลูกบ่ดี เอาเหลือหลาย นี่ ถ้ามันกูบ่ดีก็ฟ้าวหนี อย่าสมาฮ้องหมอไห้อยู่นี่ สิ้นสตา สิ้นหูฉี่ สิ้นอับปี สิ้นเน่าเน่า ปากบ่ดับบ่ดี ปากแม่ ปากขี้กาก โอ้ย พญาเอ้ย พญากำฟ้าวมาเอาข่อยแม่ อีบ้าเอ้ย อย่าอยู่โดนแล้วล่ะนะ ว่าไปโดนหมอลำสิลำแล้ว แม่ยายเอ้ย โตแตกไม่ใช่ ทั้งโศกทั้งโตแตก หัวได้บักข้อก็ออกมา ได้บักพีกะไรมารวยๆ ไม่ใช่ เฮ้ย มาบอกเป็นตาแซ่บแต่ไม่ใช่ พี่น้องเอ้ย นับตั้งแต่มื้อนั้นจวบจนฮอดมื้อนี้ก็นานล่วงบักหลายปี แต่งพาเขา แม่ใหญ่ทองมาหนีไปอยู่นำลูกสาวหล่านางพยอม ได้ 10 กว่าปีปลายก็ป่วยตายไป